สวัสดีจ้ะพี่น้องป้องปาย เอฟซีที่รักทุกท่าน มาจ้ะมา มื้อนี้ยายศรีพรเลิกงานมา มาเฮ็ดแนวกินให้ลูกสาวกินจ้ะพี่น้องจ้ะ ลูกสาวกลับบ้านมาหา พ่อมารดาผู้เป็นแม่ได้มื้อนี้ เมนูบ้านๆ เด้อค่ะเด้อ สิพามาเบิ่งว่าเฮ็ดอีหยังให้ลูกสาวกินเด้อค่ะเด้อ มาตามมาเบิ่งกันค่ะพี่น้องจ้ะ นี่พี่น้อง แกงไก่ใส่หน่อไม้ส้มเด้อพี่น้องเด้อ มาเด้อจ้ะ อาหารอีสานแซ่บสุดๆ เด้อพี่น้อง พุ้นล่ะ เดี๋ยวนี้เด้อจ้ะเด้อ เนี่ย เป็นตาแซ่บบ่พวกเจ้าว่านะคะ ผักอีตู่กับผักอีตู่แห้งพี่น้องเอ้ย บ่ได้ไปหาซื้อเด้อจ้ะเด้อ เอาตามที่มีนะคะ นี่ ส้มตำยั่วๆ ใส่บักกอกเด้อค่ะเด้อ ลูกสาวตำให้กิน มื้อนี้ลูกสาวจัดให้นะคะ พี่น้อง หมูยอคือเก่าจ้ะ เพราะว่าหมูยอมาท่อนบักใหญ่หนึ่งกินบ่เบิด ก็เลยจัดอีกนะพี่น้องค่ะ กับลูกสาวเด้อค่ะเด้อ น่ากินบ่ค่ะ น่ากินบ่ โรยเม็ดกระถินยั่วๆ เลยเด้อค่ะเด้อ เมนูยามมื้อแลงเด้อพี่น้อง มาเด้อจ้ะเด้อ แซ่บๆ นำกันจ้า นี่ ส้มผักกะมีพี่น้อง ส้มผักกะหล่ำใส่กระเทียมเด้อจ้ะเด้อ เป็นแซ่บหลาย ลูกสาว อู้ ส้มผักมาแซ่บแท้แม่ ว่าซั่นว่า นางมักอาหารอีสานเด้อพี่น้อง ผักกะสิมีตามนี่ล่ะจ้า ผักกาดกับหอมป้อมเพื่อนมาให้เนาะจ้ะเนาะ นี่ แดดส่องแน่กะสิเป็นสีแนวนี้ล่ะพี่น้องจ้า กะบ่เป็นหยังเนาะจ้ะเนาะ นี่ล่ะ มาเด้อพี่น้องเด้อ แซ่บๆ นำกันจ้า ข้าวกะอยู่นี่จ้ะพี่น้องจ้า มาเด้อ แซ่บๆ นำกันจ้า กระถินกะอยู่นี่พี่น้อง โรยบ่เบิดจ้า เดี๋ยวกินกลับนะจ้ะเนาะ นี่ยายศรีพรก็แกะไว้กิน เป็นปีเด้อพี่น้องเด้อ แถวบ้านยายศรีพรมีต้นกระถินเด้อจ้ะเด้อ แกะแช่แข็งไว้ ยามมันออกมาหลายกินได้เสยพี่น้องจ้า เป็นจั่งใด ยั่วบ่ มาเด้อจ้ะเด้อ กินข้าวแลงนำกัน พุ้นล่ะ อยู่ทางพุ้น เต็มหม้ออยู่ทางพุ้นเด้อ พุ้นล่ะ เต็มหม้ออยู่ แกงไก่ใส่หน่อไม้ส้มเด้อพี่น้อง เต็มหม้ออยู่จ้ะ มาเด้อพี่น้องเด้อ แซ่บๆ นำกันเด้อ กินข้าวแลงจ้ะ จั่งใดกะขอบคุณพี่น้องทุกคนเด้อค่ะเด้อ ที่เข้ามารับชมให้กำลังใจ นั่นล่ะ รีวิวให้เบิ่งซื่อดอก บ่กินให้เบิ่งดอก เสียเวลา เกือกิน จั่งใดกะขอบคุณทุกคนเด้อค่ะเด้อ ที่เข้ามารับชมเป็นกำลังใจให้แน่ คุณแม่เลี้ยงเดี่ยวเด้อค่ะเด้อ นั่นล่ะ สู้ๆ นี่ล่ะ ตามสปาถะจั่งซี้ล่ะ กับลูกเนาะเนาะ โอเค เจอกันคลิปหน้าพี่น้องค่ะ คลิปนี้สั้นๆ จับๆ เนาะจ้ะเนาะ ไปแล้วค่ะ เจอกันคลิปหน้าค่ะ บ๊ายบาย